안녕하세요. 욱TV. 자, 오늘 21일차 탭볼 챌린지 시작합니다. 벌써 20일차가 넘었다니 아주 감개가 무량하고요. 무엇보다 이제 30일차까지 한 자릿수예요. 9일 남았습니다. 다음 챌린지는 뭘 할지 고민도 되고 또 이미 생각하고 있는 게 있기는 한데 여러분들께서 댓글을 좀 남겨주시면 한번 참고를 해보도록 하겠습니다. 자, 바로 21개 가도록 하겠습니다. 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 다시. 역시 나 너무 지금 자만하고 있는 것 같아. 오케이, 좀만 천천히 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다섯, 열여섯. 걸렸어. 다시 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 열하나, 열둘, 열셋, 열넷, 열다섯, 자, 너무 빨리 하는 것 같습니다. 조금 여유가 사라진 것 같아 지금. 자, 좀만 더 천천히. 강호가 좀만 천천히 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 사실 이게 저는 한 15일 차쯤 올 줄 알았는데 지금 오니까 더 힘드네요. 자, 다시 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열하나, 열둘, 열셋, 열넷, 열다섯, 열여섯, 열일곱, 열여덟, 열아홉, 스물, 스물하나. 우와. 좋습니다. 자, 왼손 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나. 오케이. 자, 오른쪽 바로 갑니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 오케이. 자, 처음에 살짝 고비가 있기는 했지만 21일차 21개 완성을 했습니다. 구독과 좋아요, 댓글에 알람 설정까지 부탁드리고요. 무엇보다 초반에 말씀드렸던 것처럼 다음 챌린지를 어떤 거 해주었으면 좋을지 한번 댓글에 써주시면 감사드리겠습니다. 안녕. 내일은
22일차입니다.